নগরীর জলবদ্ধতা মুক্ত প্রকল্প সেনাবাহিনীর আওতায় ও ইতারার পূর্ণ পর্যবেক্ষণত প্রাথমিকভাবে অন্যান্য জাগার মতো মুরাদপুরত্তুন বড়ঘাট পর্যন্ত দিনে রাতে খাল ড্রেজিং শুরু অইয়ে। খাল ড্রেজিংর ব্যাপারে স্থানীয় অল সিপ্লাসরে জানায়। ইবান কি অনে ঝড় ফইজ্জে, ফানি তো একবারে ন উডে, আগে তো বড়ঘাট ফুরা বাই যাইতো গই। ডাঙে মুতিলে যাইলে ফানি উডি যায়, গেলে ফানি উডি যায়। আচ্ছা, বহুত সুন্দর আল্লাহ দিলে মানে মাটি টাটি ন দেহার। ট্রাকত তুলিয়েরে আনলোডিং গরি দে সুন্দর গরি। বহুত কেউ তো তুলিয়েরে কি নালার ডাহাতে জমাই রাখে। আচ্ছা, আচ্ছা। ইয়ে নিতারা নাই, আর তারা হাত বহুত সুন্দর লাগে। দেখি, আঁরা নিজেরা থাইয়েরে দেখি গাড়ির মাঝে ময়লা টয়লা উডাইয়েরে আঁরার লাই সুবিধা গরি দে, চলাচলের পথ আঁরার লাই খুব সুন্দর করে। ওই সময় উপস্থিত পর্যবেক্ষণত থাকা ইঞ্জিনিয়ার সিপ্লাসরে হয়। এবং কন্ট্রাক্টরে কিন্তু তারা কিন্তু খুব উৎফুল্ল সহিত এবং সততার সহিত কাজগিন গরের এবং আঁরা কিন্তু সারা রাত কিন্তু এডে কিন্তু থাকি। এক কথায় যদি আঁই হইতে চাই তাহলে কিন্তু পারফেক্ট হাজ ইন। পারফেক্ট। ইয়ানর ব্যাপারে জানতে চাইলে স্থানীয় ঠিকাদার ওয়াহিদুল আলম জিতু সিপ্লাসরে জানায়। ইবে জলবদ্ধতা নিরসনর হাজ ইবে আঁরা আর্মিত্তুন লই, আর্মিত্তুন লনর ফরে আঁরা এন মোহাম্মদত্তুন শুরু গরি বড়ঘাট পর্যন্ত যে হাজগান ফাই, ইবা আঁরা প্রত্যেক দিন গাড়িত্তুন, নালাত্তুন ড্রেন ওয়াশ গরি আনি গাড়িত তুলি, গাড়িত্তুন লই আনলোড পয়েন্টত ফেলি দিই। এরা প্রত্যেক দিন, এর প্রত্যেক সকালের দিন আর্মি আইনি মাটি মাফিছা, গাড়ি নালার ফানি মাফিছা, বেক্কিন মাফি মাফি নি, তারপর আঁরারে ক্লিয়ারেন্স দেয়। ফেলি টেলি আঁরা হামিন বেক গরি দিই, আর্মি দরাদরি করে। এইভাবে যদি আঁরারে বেক কন্ট্রাক্টর হাজিং করে, তাহলে আঁর মনের মধ্যে চিটাগাং শহরত ফানি থাইবো। Desk news, C plus TV, Chittagong. Electric arc ফার্নেসে 100 ভাগ পরিশোধনের পর টিএমটি প্রযুক্তিতে তৈরি হয় একেএস। নিখাদ একেএস টিএমটি বারি আপনার স্থাপনাকে দিতে পারে সর্বোচ্চ সুরক্ষা। একেএস।